十幾日哦。 十幾日恁耐，頂得順無？ 麼个頂得順無？ 哎喲，佢恁耐，成日都較照𠊎个，佢講佢恁多日無，無得搞得無呢，頂得順無哦？ 𠊎出背，毋曉亂搞，老婆， 真个無？放心啦。哎呀，無相干，你愛搞，無相干啊。拿拿拿，拿去用。 啊，哎， 拿去用。 講麼个哦？ 拿去用，安全啲，小心啲，莫自家惹著𠊎。 哎呀，老婆，𠊎毋曉恁樣做誒。 係無？ 哎呀，𠊎出背好老實啦，同你講。 無相干，用一擺分你啦，無相干，用下啦。哎呀，這安全啲好啲，𠊎驚啊。 你答應做得分𠊎出背搞一擺啊？哇，老婆，你真个好呀！ 係啊，係啊。 哦，老婆，你先轉去，莫使啊，大台。 OK。 出背个妹仔啊，自家有帶來啊。 自家帶來？食啊，食啊，食啊，挑食啊，食啊，食啊哈，食飽去啊，你莫看你啊，無眼看你啊。哎呀，真个。 哎呀，唉，衰男人啊，莫心軟啊！佢講兩句好啊，𠊎都承認佢，你下擺啊，佢毋衰啊，毋衰啊。